Bang. Good. Roti, roti. 食飯啦。啊，香。雞肉。啊。轉照哦。有，轉照咯。Koko阿福，libur，無欸，有做事。有做事。無有做事。三萬零一，快四萬一哦。恁早就食朝了係無？我飽。你都食飽嗎？係啊。啊，無變啊，做事个樣啊。肥肥胖，係吧？Semalam enggak live ya，講，差不多也無live，睡目啊，發啊。差不多恁做細目，做細恁黑。我个人牛奶咧，夠甜。你啲做細會渴个啊。Pagi Sonny Huang, kamu Malaka di mana? 在到Boulevard哩。Pot bunci ada sini pagi udah sarapan belum? Pot bunci ada sini pagi-pagi udah sarapan belum? 無靚，你會仰般罵人無靚？莫个嘴滿肚。嘴滿肚了。好。Kawan semoga sehat, sehat. 你兜食飽嗎？哎呀，哎呀，出來目鏡咧。哎呀，哎呀，哎呀。做細妹先用了，係無呢？Malaka。而且係在Thailand dekat sana。Malaka係歇在Thailand dekat。好遠，毋會多遠个。Abangku enak, bang. Udah, udah Sonny Huang, udah makan, masak sendiri. 係哇，食食到啦。哎，飯食飽。飯食飽了，洗下來啊。馬六甲啊！哎喲，哎喲，飯食飽了愛睡哦！你看哪裡人全部睡呢？飯食飽了睡目哇！今日做班朝。今日做班朝。無頭。假出去行下來，有禮拜去鋪頭，看有買有買無？假𠊎出去行下來，看有買有買無？好好欸，大兵啊！哦，這電子人啊，哦，忒路，無熱路，熱路，哦。無看到，哦，電block該度。啊，啥个？電電機機个七糟八糟，講啊牙尾，又再講無尾啊，又再講電機尾啊。像人家在日本个買哇，哎呀，日本个買啊，開有開來買啊，本年。我心裡邊啊，喂，yang penting tangan ada uang，算你放開哇。我心裡邊啊，喂，一落佢就講壞話，一落佢就講壞話，哪喏？做唐人本你做衰啊，人家無做唐人，你死一條樣啊。恁樣个人都死个話，無用，無耐生。其實佢講啊，無樣無隻，落你大兵啊，無樣無隻。第二个人家死全樣，你聽人家聽，哪上吊？這係無做頭路个人食忒飽，還有做頭路个人毋會樣，恁多啊，都無做頭路个啦，食忒飽个。講啊，都電機尾个啦，哪來無？七糟八糟，做麼个事七糟八糟？7 pagi、8 pagi，這意思係麼个講好來哦？意思𠊎七糟八糟嘛，你哪樣个？啊？無用電機。你無看嘛，你suka無看嘛，𠊎講啊。Kalau nggak suka jangan nonton. Bagi yang suka, bagi yang mau nonton, sini saja. 你想毋suka，你就無看，無个寫，寫嘴啊。電機人啊，無生事做啊，你啊，哎呀，哎，林少少姐姐，hello。啊，林少少姐姐，apa kabar啊，兩班。哎，啊，貨的啊。佢送貨人个啦，送貨个啦，到今晡日𠊎都毋會看佢live啊。毋敢認人呢，𠊎毋會看。該唱歌个，唱歌出名出名个，唱錯啊个歌个啊。該新聞polisi做个啊。就上棟个看个啊，𠊎毋會看佢live。哦。𠊎block佢啦，佢都。你會識啦，林少少姐姐識，係嘛？林少少姐姐最識个。𠊎係香港个，佢講个。佢喊𠊎兜阿姐，阿姐無理𠊎个。像恁樣个人，你理佢做麼个？佢講啊。你係毋敢認人無？叫驚咩哦？哈？𠊎去香港時啊，佢打電話分𠊎阿姐，阿姐啊，講該說你喊你理佢做麼个？佢講，該佢叫你兜个鐳个，佢講啊。哈？你看𠊎出一個komentar呀，𠊎毋係師傅呀，𠊎毋係師傅呀，你愛好好呀，OK？啊。喊𠊎兜阿姐，阿姐無分𠊎鐳了，你把當𠊎香港缺失啊？還無佢兜阿姐，阿姐分𠊎鐳啊了。𠊎去香港係無去缺失了，𠊎去尞啊。該兜阿姐，阿姐分𠊎鐳乜領起來咯，係無啦？Itu sebagai tanda terima kasih，請佢兜尞。係啊，berarti𠊎恁多面分个人咯，恁多朋友家个人咯，恁多penggemar个人咯，啊，該兜阿姐，阿姐正會分𠊎鐳，著啊。係𠊎無恁多penggemar个人啊，無恁多朋友家，佢兜阿姐，阿姐分𠊎鐳，該你乜有去行行个生理呢？你毋係定掃把啊，會定腳尖咯。著啊，姐姐。你omong sama siapa？耶，𠊎有得聽到了，林少少姐姐。恁多人會講𠊎聽个。你阿媽𠊎喊佢做阿姐，阿姐無理𠊎哇，講𠊎降鐳哇，豬狗哇。你家單儕降鐳，講你家單儕降鐳，莫講人降鐳。係無？那𠊎幫識降人个鐳啊，真正吹過啊。又乜有降，降到會食一生人个咪。啊哈，故所以你聽人啊，這慢慢都狗啊，𠊎來看啊。𠊎睡目戴目鏡到咪？查到你啊！你恁打理个人到咪？𠊎會查到你嗎？會查到你，你出去你莫看。戴目鏡，睡目戴目鏡，講你最死啊，打理人啊！單儕打理好了，莫打理人，莫理佢。啊，所以睡目𠊎毋會無著褲个好啊。慢慢呢，睡目戴目鏡會查到你。係無啊？𠊎會睡目無著褲，人講你最死啊！查，你打理人啊咪？食了飽打理人，多謝。你來看到咪？蛋糕乜有寫个。試著毋suka都毋好看啊！試著愛看都毋好亂komentar啊！聽識未無？啊？聽識聽未，𠊎都block了啊！係話說个，哎呀，殺你親！佢都惹死啊！佢搏自家錢嘛啦！哎呀，udah sabar aja。啊，koneksi terlambat atau咩？哦，你講幾擺啊？你出來啊呀！你這豬狗睡目戴目鏡會查到你犯罪啊！你出去，你是帶兵咯。你這豬狗打理人。哦。Block樣啊，又blokir係咯。你慢慢看咯，慢慢做啊，滾咯，豬狗，係吧？慢慢个豬狗个事。哈？啊，你人戴目鏡哇？啊？你人寫包安打理人？該兜毋係人啊！毋suka莫來看，看衰啊！下邊人特別講你，天津人哦，也是親。Selamat pagi, Taiko. Kalau Taiko saya tahu tak mau bohong orang kecuali tanpa lah. 你真正个多謝，就你來講你个名个咧，哎喲，莫特別恁多人話是非蠻多啊。Kalau ada berita sifu, sifu meninggal nggak? 剛才有打地了。該人生咪這樣个呢，無啦。人50歲啊，50歲小龍咯，毋係使話小龍。50、62、74、86。係啊。38。38，較話个12到50，50較話12到62，62較話12，74，74較話12到86，86愛跳你知係咪龍哦？金龍啊！啊，金龍berarti 2026个啊！2000年來，2000年來跳龍啊！1962號，64，63，火龍，啊，火土，土高人火，berarti啊土啊，土地上火無變啊，硬超。往擺𠊎算命，𠊎無騙你个，會說過个啦。呀呀，50歲，50歲先有無土龍嘛？係土龍个木龍哦。木。啊，你無師傅，你毋使洗出去。你洗个生理，你人家komentar𠊎block，𠊎無跟你講恁多。你啊，𠊎還出一komentar，你世界你能𠊎block你了。啊，你就名Sonny Huang，apa kabar，baik。有師傅apa kabar，𠊎無仰个名話，你出去啊，你轉世啊。轉世，轉世，無變blokir。做人無轉世哦。Posisi sekarang di mana師傅？啊，你也有轉世。毋係師傅，有細師傅，你出去啊。有得出去，你有轉世啊。無變咯，𠊎結答。你還也來無分𠊎block，你到啊，還有名。啊，轉世有block啊。做人無轉世。2000年个2月26，26、38、50、62、74、86、98。98。哎，係講阿婆還生係97了喂。阿婆係還生啊，得97。阿婆小寫，1929年出世。1929年啊，啊，該條龍啊，到1928年。98了，98歲，1928。你算佢夠完係無？小寫1929，berarti這條寫係咪寫吼？68甲過忒，交轉嘛1930年，嘛到1930年，降到1931，1931，降，降，後。後到1932，鼠牛虎兔。因為係講你算一鼠牛虎兔，樣呢，今日个歲數咧，毋會難。你一下點下去，這鼠牛虎兔啊，該係你吸下去。啊，佢麼人放，麼人放，你就知有你出世，你就係無啊？往擺𠊎算命个哈，只是咧𠊎無騙你，𠊎每日阿伯得咯。人講啊出𠊎知，人講啊出𠊎知，咧𠊎無買油愛摎得來。恁久無算咯，愛摎，欸，係麼人放出世哦？欸，佢燒賣哦，𠊎自家摎得來哈。啊，你51歲燒賣，啊，你52燒麼个？你53燒麼个？自家愛摎啊。像恁樣都跟老師啪啪啪樣啊。哈？53个跳龍燒麼个？53燒麼个樣樣个啦。自家人都，哦，53个燒牛，哦，52个燒老虎，哦，51个燒兔，哦，51个燒龍，啊？啊，51个燒龍，哦，49个燒蛇，哦，48个都燒馬樣个啦，自家樣摎摎摎，自家減減个生肖排下排下。啊，今日个生肖跟走輪个東西。12時辰合12生肖啊！12生肖合12時辰啊！12時辰合24點鐘，24點鐘合幾多个小時吼？啊，𠊎又毋記得了，又愛背啊！啊，自家愛背啊！啊，若算命，人問啊出自家講，佢問啊出人家講到。啊？55？55个都燒麼个？𠊎係算，燒牛都53，50，燒豬55。啊，到68哇。欸，啊，67，燒豬啊。鼠牛虎兔，53。啊，54燒老鼠，55个燒豬啊。啊，你認得？啊，56小狗。你算啊，你去話，毋會難。OK啦，無麼愛算命个，你莫問𠊎。無麼愛算，恁懶啊。做事个樣。該分人家講，懶尸了，係麼了。係啊。19歲个係麼个啊？19歲笑麼个？20歲笑麼个？21歲笑麼个？啊，你敢會知？16歲笑麼个？15歲笑麼个？13歲笑麼个？14歲笑麼个？你都知無？無打人，𠊎生肖，哦，你笑，哦，你幾多歲，tapi你問佢生肖，佢毋知啊，佢仰算啊。對啊，該都走毋得，係講算唐人啊，都走毋得，你無算番人咯，算番人就走个咯，走个一鴨咯，算毋到。因為自家都係都得一隻一年啊，算佢一年啊。甚至10年乜笑嘛，又笑麼个呢？43个笑蛇，44笑龍。你哪？該你知係麼个馬無？金馬，金命啊！41都羊啊！文書啊，金羊啊，金羊金馬啊，該番人恁多sukses，40零歲番人最多sukses。Karena佢命水恁好。因為也無sukses，翹死下个。該个腦屎，semua都腦屎个經過。啊，到做頭路就仆下來。Bukan semua orang金命曉sukses ya。Kemungkinan有75%啦ya，啊，sukses个。𠊎同你講，lagi ngapain師傅？𠊎毋係師傅，你又係師傅，blokir你啊！Blok你komentar，你無賺錢，𠊎 blokir你啊！毋會哦，往擺𠊎算命，𠊎無騙你champion啊。乖乖算啊，係毋會難。Tapi會難啊，乖乖啊。Sebenarnya算命个乖乖。你知道佢12時辰，你知道佢生肖，你知道佢歲時，你知道佢門派啊，該三樣就好了，五時時間个日你都知道。你六壬愛準，你風水愛準。你風水金木水火土，你愛夠子个啦，算人啊。啊，你正可以安到師傅啊。係啊，毋係打通係師傅啊，愛真正係師傅啊，𠊎同你講。𠊎都毋會當𠊎師傅啊，𠊎毋做得啊。𠊎都真正同人家算命个人啊，𠊎同你講，𠊎毋會啊。𠊎 block 啊。真係有可能有啊。哎呀，食忒飽啊。Hujan kah? Kok tiap hari hujan ya, aneh. OK啦，𠊎tutup live dulu，𠊎燒啊，咁過落水啊。